Seperti biasa. Oh no, oh yes. Oh la la。做人呢，莫多激心，莫為著佢責任啊，你激來激，你激啊激啊。自家咧，生人有時有激人，毋係自量人啊。天啊，助長你啊，有手啊，有腳啊，啊，有目珠毋會瞨目啊，生哦無心也切皮啊，麼个都有啊。呀，係毋係自量个人呢，還無單儕想忒多啊。啊，單儕想忒多啊，呀，毋使枵呀，愛个買害你个人，呀，毋使枵呢，每日愛个害你个人，係佢惜你个人，佢也無害你啊，所以毋使枵害，毋使枵愛樣个，呀。做你做人愛知好彩啊，人，呀，生哦有手有腳有目珠，喊你激來激，你激來激，該無手無腳个人還無腳个，你看，𠊎看該video會多个啊，呀。佢無手，佢還能生，佢還無講討死啊，佢還無講你激來激啊，佢還愛做成啊，你看該無手个哦，呀，該無腳了，佢還無講討死，佢還無講討激，佢還愛做成了啊，呀，該毋過自量，呀，佢還無講你激來激啊，佢還愛改變啊。佢像自家有手有腳人，你又愛改變，呀，啊，因為該無手無腳个啊，真正無手無腳啊。佢還愛去讀書啊！佢成時用麼个啊？用該嘴咬該筆樣人啊，看佢啊，喲！佢搞下邊搞，還要搞个用該隻折過个鼻孔佢啊，毋過自量無手無腳啊，係啊！你兜儕生有手有腳，還另外个腳還毋曉知好彩啊！愛生愛死愛擺擺最好，毋曉樣形啊！自家做人你世上咧，就會差毋多差毋多啊，係啊！啊，毋就講愛想到忒多啊，係啊！係講隻隻人係曉想愛麼个愛一到死啦，𠊎乜講啊，日頭毋係打東片出啊，打西片出啊，你啊，所以做人呢，愛曉知好彩了啊，毋好想到咁無个東西啊。啊，生有手有腳就愛曉知好彩哦，係啊，你還吂生咁無手無腳个人過冤枉，係啊。啊，愛想愛加了，每日posting个激心激心，posting了幾生時，毋會老呐，啊，一年過一年，時間係毋係緊加緊加嘛咧，啊，緊加嘛。哇，你像家己多歲，你本來毋知啊。人生命，你世上你追求到今日講你睇，3萬零日，一般愛你生有時間咯，樣有生3萬零日咯。係毋時間人本吂個個生有3萬零日子啊。人生个命對追求到叫咩？幾十年光景呀，啊，會有時間哦，你叫哎叫哎呀，走你啊，做隻人啊，啊，會毋好啊，都會改好來啊，會改好來啊。天主就分你這世上話咧，係靠你兜單儕啊，啊，為啥毋好你兜係會改好來啊？毋係你叫哎叫，叫會生死咧，就叫毋來个東西啊。啊，叫毋來个東西都毋好拿叫了呀。啊，該愛毋來个東西，不毋好拿愛啊，那有人的咧，該一拖就會死人个啊，啊。該个毋會害你个人咧，你正辦無害你，你正辦無害你，樣叫死無，係吧？啊，所以𠊎試有看到啊，別切樣个咧，所以𠊎識做得比識個解釋落來啊，啊，還好心無字人會開嘴哦，啊。你看我，這種人啊，啊，愛想愛恁好啊，都毋辦，毋辦，都毋辦曉，啊，自家面講生活差毋多，差毋多愛想歹最好个毋曉。啊，啥做人話差毋多，差毋多。你世上有人生19歲咩？啊，每隻人有19歲嘛，莫講別儕人啊，19歲个啊。啊，𠊎未19歲，本來還單儕以後了解啊，𠊎毋會多想啊，想啊，係啊。係哦，𠊎生有手有腳啊，係啊，𠊎照理會知好勢，𠊎還有樣想啊，係啊。啊，有麼个講19歲，毋19歲咩？做人愛曉了解啦，愛曉改變啊，啊。你世上人莫講無你生19歲咩，你生19歲咩啊？啊，你莫講，愛想起哦，你世上歹最淒涼啊，係無樣想啊，想，愛想咧，想想係哦，自家有手有腳樣个啊。莫點點想，單儕最淒涼，該就毋對想。愛看該video嘛，到底人呢，生無手無腳个人啊，恁淒涼，佢還無另外一腳啊。佢還愛改變啊，所以識從个儕，自家都愛曉改變咯，愛學從个个儕學愛曉改變了，呀。啊，無手無腳人曉做一生有人，有樣時間曉啊。所以咧，目珠毋係生來前都愛生來看啊，啊，恁樣講啦。